అండి నమస్తే అందరికీ. ముందుగా మనం కొబ్బరి పొంగల్ కోసం పోపు వేసుకోవాలి. ఒక కుక్కర్లో కొంచెం ఆయిల్ ఇంకా నెయ్యి వేసుకోవాలి. నెయ్యి ఆయిల్ కొంచెం వేడెక్కాక ఆవాలు, జీలకర్ర, లైట్గా మినపప్పు, మిరియాలు వేసుకోవాలి. ఇది కొంచెం ఫ్రై అయ్యాక పచ్చిమిర్చి, కరివేపాకు వేసుకోవాలి. అలాగే దంచుకున్న అల్లం పేస్ట్ కూడా వేసుకోవాలి. అల్లం కొంచెం వేగాక మనం 10 నిమిషాల ముందు నానబెట్టుకున్న పెసరపప్పు అండ్ బియ్యాన్ని వేసుకోవాలి. నేను 2 కప్పుల బియ్యానికి 1 కప్పు పెసరపప్పు వేసుకున్నా. మీకు కావాలంటే సేమ్ క్వాంటిటీస్లో కూడా వేసుకోవచ్చు. ఈ బియ్యం అండ్ పెసరపప్పు కొంచెం ఫ్రై అవ్వాలండి. తర్వాత కొబ్బరి ముక్కల్ని ఇలా మిక్సీ పెట్టుకోవాలండి. ఈ పేస్ట్ని మనం కుక్కర్లో యాడ్ చేసుకోవాలి. ఇప్పుడు తర్వాత పసుపు కొంచెం యాడ్ చేసుకొని కలుపుకోవాలండి. తర్వాత మనం ఇప్పుడు వాటర్ వేసుకోవాలి. వాటర్ అండ్ సాల్ట్ వేసుకోవాలండి. నేను వచ్చేసి వాటరు 1:3 వేసాను. 1 గ్లాస్ బియ్యంకి 3 గ్లాసుల వాటర్ వేసాను. కొంతమంది పొంగల్ ఇంకా సాఫ్ట్గా కావాలనుకుంటారు, వాళ్ళు 5 గ్లాసెస్ వరకు వేసుకోవచ్చు. నేను నార్మల్ రైస్ లాగా చేస్తున్నా కాబట్టి 3 గ్లాసెస్ ఆర్ ఇనఫ్ ఫర్ మీ. అండ్ సాల్ట్ కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు కుక్కర్ మూత పెట్టేసి 3 విజిల్స్ వచ్చే వరకు వెయిట్ చేయాలి. నేను పూర్తిగా సిమ్లో పెట్టేస్తానండి. సిమ్లో 3 విజిల్స్ వచ్చే వరకు వెయిట్ చేస్తాను. నెక్స్ట్ ఆపేసుకుందాం. ఇప్పుడు మనం కొబ్బరి పొంగల్తో టమాటా పెరుగు చట్నీ చేసుకుందామండి. దీని కాంబినేషన్ చాలా బాగుంటుంది. ముందుగా టమాటా ముక్కలను కట్ చేసి, పెద్దవైతే కట్ చేయండి, చిన్నవైతే అవసరం లేదు. ఒక తప్పెల్లో వాటర్ కొంచెం లైట్గా వేసుకొని టమాటా పళ్ళను వేసి మూత పెట్టి ఉడికించుకోవచ్చు. లేదు అంటే కుక్కర్లో కూడా 1 విజిల్కి సిమ్లో పెట్టి ఉడికించుకోవచ్చు. నేను నార్మల్గా ఉడికిస్తున్నా. ఇదిగోండి నేను ఇలా వేసుకుంటున్నా. ఇలా సిమ్లో 5 minutes to 10 minutes ఉడికించుకోవాలండి. టమాటోస్ బాగా మగ్గిపోయాయండి. ఇప్పుడు దీనికి ఉన్న లేయర్ని మనం పీల్ చేసుకోవాలి. తొక్క తీసేసి స్మాష్ చేసుకోవాలి. ఇప్పుడు మనం టమాటా పెరుగు చట్నీ కోసం పోపు వేసుకున్నామండి. కొంచెం ఆయిల్లో ఆవాలు, జీలకర్ర, మినపప్పు, ఎండుమిర్చి, కరివేపాకు వేసుకోవాలి. అలాంటి శనగపప్పు కొంచెం యాడ్ చేసుకోవచ్చు. నేను టమాటోని పీల్ చేసి స్మాష్ చేయలేదండి, నేను మిక్సీ పట్టేశాను. సో నాకు ఈ కన్సిస్టెన్సీ కావాలని మీరు పీల్ చేసి స్మాష్ అయినా చేసుకోవచ్చు, డైరెక్ట్గా తొక్కతో పాటు మిక్సీ కొట్టేయచ్చు. అందులో పోపు వేసుకుంటాం. ఇప్పుడు బీట్ చేసుకున్న పెరుగుని మిక్స్ చేసుకుందాం. అంతే అండి, మన యమ్మీ టమాటా పెరుగు చట్నీ రెడీ అయిపోయింది. ఇప్పుడు మనం కుక్కర్ ఓపెన్ చేసుకొని కొబ్బరి పొంగల్ ఎలా వచ్చిందో చూద్దాం. కొబ్బరి పొంగల్ రెడీ అయిపోయిందండి. పర్ఫెక్ట్గా కుక్ అయింది. ఇప్పుడు మనం సర్వ్ చేసుకుందాం. అంతే అండి, మన కొబ్బరి పొంగల్ విత్ టమాటా పెరుగు చట్నీ రెడీ అయిపోయింది. బ్రేక్ఫాస్ట్కి అయినా డిన్నర్కి అయినా రెడీ చేసుకోండి. మీకు మౌత్ బాగాలేపినప్పుడు, రంపగా ఉన్నప్పుడు చేసుకోవచ్చు. ఎందుకంటే ఇందులో మిరియాలు, అల్లం అన్నీ ఉంటాయి. తప్పకుండా ట్రై చేసి చెప్పండి ఎలా ఉందో.